హలో హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. రైల్వే గ్రూప్ డి భువనేశ్వర్ సంబంధించినటువంటి పీఈటీ వచ్చేసి ఈ రోజుతో కంప్లీట్ అయిపోయినాయి ఫ్రెండ్స్. ఓవరాల్గా వచ్చేసి 3 డేస్ అయితే పీఈటీ అయితే కండక్ట్ చేయడం జరిగింది. 10, 11, 12 ఈ యొక్క 3 డేస్లో వచ్చేసి 6,730 మందిని వచ్చేసి పీఈటీకి అయితే పిలవడం జరిగింది. ఇందులో వచ్చేసి ఎంతమంది క్వాలిఫై అయినారు, ఎంతమంది నాట్ క్వాలిఫై అయినారు, ఎంతమంది ఆబ్సెంట్ అయినారు, ఓవరాల్గా 3 డేస్ కలిపి ఎంత పర్సెంట్ వచ్చేసి ఇక్కడ క్వాలిఫై కావడం జరిగింది క్లియర్గా వచ్చేసి మనం ఈ వీడియోలో తెలుసుకుందాం. ఈరోజు వచ్చేసి ఫస్ట్ వచ్చేసి 12వ తారీఖున ఎంతమంది క్వాలిఫై అయినారు అనేది క్లియర్గా ఫస్ట్ వచ్చేసి తెలుసుకుందాం ఫ్రెండ్స్. చూడండి, ఇక్కడ 12వ తారీఖు వచ్చేసి 923 మంది వచ్చేసి ఇక్కడ క్వాలిఫై కావడం జరిగింది. మొత్తం వచ్చేసి 1930 మందిని వచ్చేసి పిలవడం జరిగింది ఈరోజు వచ్చేసి 12వ తారీఖున. ఇందులో ఎంతమంది రావడం జరిగిందంటే 1808 మంది అయితే రావడం జరిగింది. ఇందులో వచ్చేసి 923 మంది వచ్చేసి క్వాలిఫై అయినారు. 885 మంది వచ్చేసి ఇక్కడ నాట్ క్వాలిఫై కావడం జరిగింది. 112 మంది వచ్చేసి ఇక్కడ ఆప్షన్ కావడం జరిగింది ఫ్రెండ్స్. ఈ యొక్క 1930లో 1808 మంది ఇక్కడ అపియర్ కావడం జరిగింది. 923 మంది క్వాలిఫై అయినారు. 885 మంది వచ్చేసి నాట్ క్వాలిఫై కావడం జరిగింది. 112 మంది వచ్చేసి ఆప్షన్ కావడం జరిగింది. ఈరోజు సంబంధించినటువంటి మనకు క్వాలిఫై పర్సెంట్ చూసినట్లయితే మనకి ఇక్కడ 923/1930 ఓవరాల్గా మనం చూసినట్లయితే 47% వచ్చేసి ఈరోజు వచ్చేసి క్వాలిఫై కావడం జరిగింది. మనం ఆల్రెడీ క్లియర్గా గత వీడియోలో కూడా చెప్పుకోవడం జరిగింది. 10వ తారీఖు వచ్చేసి ఎంత క్వాలిఫై అయినారంటే 53% క్వాలిఫై అయినారు. 11వ తారీఖు వచ్చేసి ఎంతమంది క్వాలిఫై అయినారంటే 47% వచ్చేసి క్వాలిఫై కావడం జరిగింది 11వ తారీఖు వచ్చేసి. అదేవిధంగా 12వ తారీఖు కూడా 47% క్వాలిఫై కావడం జరిగింది. ఓవరాల్గా మనకు వచ్చేసి ఓవరాల్ డేటా ఒకసారి చూద్దాం. మొత్తం 3 రోజులు కలిపి ఎంతమంది క్వాలిఫై అయినారు, ఎంతమంది ఇక్కడ ఆబ్సెంట్ అయినారు, ఎంతమంది వచ్చేసి ఇక్కడ డిస్క్వాలిఫై అయినారు క్లియర్గా మనం చూద్దాం ఫ్రెండ్స్. చూడండి, మొత్తం 6,730 మంది వచ్చేసి పీఈటీకి అయితే షార్ట్ లిస్ట్ అయితే చేశారు ఫ్రెండ్స్. 6,730 మంది వచ్చేసి పీఈటీకి అయితే షార్ట్ లిస్ట్ చేయడం జరిగింది. ఇందులో ఎంతమంది క్వాలిఫై అయినారంటే 3,351 మంది వచ్చేసి ఇక్కడ క్వాలిఫై అయినారు. మొత్తం ఎంతమంది నాట్ క్వాలిఫై అయినారంటే 2,220 మంది వచ్చేసి ఇక్కడ నాట్ క్వాలిఫై కావడం జరిగింది. ఎంతమంది ఆబ్సెంట్ అయినారంటే ఇక్కడ 1,159 మంది వచ్చేసి ఇక్కడ ఆబ్సెంట్ కావడం జరిగింది ఫ్రెండ్స్. చూడండి, మొత్తం ఎంతమందిని భువనేశ్వర్కు పిలవడం జరిగిందంటే 6,730 మందిని వచ్చేసి పీటీకి అయితే పిలవడం జరిగింది. మొత్తం 3 డేస్లో కండక్ట్ చేశాడు. 10, 11, 12 మొత్తం ఇప్పుడు వచ్చేసి భువనేశ్వర్ సంబంధించిన పీటీ అయితే కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. ఫస్ట్ జోన్ అనమాట. పీటీని కంప్లీట్ చేసినటువంటి జోన్ వచ్చేసి ఫస్ట్ జోన్ భువనేశ్వర్. మొత్తం ఎంతమంది క్వాలిఫై అయినారంటే 3,351 మంది క్వాలిఫై అయినారు. నాట్ క్వాలిఫై వచ్చేసి 2,220 మంది నాట్ క్వాలిఫై అవ్వడం జరిగింది. ఆప్షన్ వచ్చేసి 1,159 మంది వచ్చేసి ఆబ్సెంట్ కావడం జరిగింది. ఓవరాల్గా వచ్చేసి మనకు ఎంత పర్సెంట్ క్వాలిఫై అయినారంటే మనకు వచ్చేసి ఇక్కడ 3,351/6,730 వేసినట్లయితే మనకు వచ్చేసి 49% అనమాట. 49% వచ్చేసి ఇక్కడ క్వాలిఫై కావడం జరిగింది ఫ్రెండ్స్. ఓవరాల్గా వచ్చేసి భువనేశ్వర్ సంబంధించినటువంటి 6,730 మందిలో పీటీ పిలవడం జరిగింది. అందులో 3,351 మంది వచ్చేసి క్వాలిఫై కావడం జరిగింది. ఇక్కడ 2,220 మంది నాట్ క్వాలిఫై అయినారు. 1,159 మంది వచ్చేసి ఆబ్సెంట్ కావడం జరిగింది. ఇక్కడ మనం ఓవరాల్గా పర్సెంటేజ్ చూసినట్లయితే 49% ఇక్కడ క్వాలిఫై కావడం జరిగింది ఫ్రెండ్స్. చూడండి, ఓవరాల్గా ఎన్ని వేకెన్సీ ఉన్నాయి చూసినట్లయితే వేకెన్సీ వచ్చేసి 2,000+ అయితే ఇక్కడ ఉన్నాయి ఫ్రెండ్స్. 2,000+ వేకెన్సీ ఉన్నాయి. 2,000+ వేకెన్సీకి వచ్చేసి ఎంతమంది క్వాలిఫై అయినారంటే 3,351 మంది ఇక్కడ క్వాలిఫై కావడం జరిగింది ఫ్రెండ్స్. అంటే ఇక్కడ చూసినట్లయితే మనకు ఒక పోస్ట్కి వచ్చేసి 2 మెంబర్స్ కూడా లేరు ఫ్రెండ్స్. ఇక్కడ ఒక పోస్ట్కి వచ్చేసి 2 మెంబర్స్ కూడా లేరు అనమాట. ఇక్కడ 2,000 ఇంటర్వ్యూస్ అంటే మనకు 4,000 పోస్టులు అయితే ఉండాలి. కానీ ఇక్కడ మనకు 2,000 ఇంటర్వ్యూస్ అంటే మనకు 4,000 రావాలి, 4,000 క్యాండిడేట్స్ రావాలి. కానీ ఇక్కడ 3,351 మంది ఇక్కడ క్వాలిఫై కావడం జరిగింది. కాబట్టి దాదాపు వచ్చేసి 2 మెంబర్స్ కంటే తక్కువగానే ఇక్కడ ఉండడం జరిగింది. కాబట్టి నేను ఇంతకుముందు కూడా మీకు అడ్వైజ్ చేయడం జరిగింది ఫ్రెండ్స్. ఖచ్చితంగా అందరూ వచ్చేసి పీటీకి అయితే వెళ్ళండి. మీకు మీ యొక్క కట్ ఆఫ్ మార్క్ అంటే 1-2 మార్కులు ఎక్కువ ఉన్నా కానీ మీకు ఛాన్స్ ఉండే అవకాశం ఉంటుంది. ఎందుకంటే ఎక్కువ మంది ఇక్కడ నాట్ క్వాలిఫై కానీ ఆబ్సెంట్ అయినప్పుడు మీకు వచ్చేసి ఖచ్చితంగా మీకు పీటీ లిస్ట్లో మీరు క్వాలిఫై అయినట్లయితే ఖచ్చితంగా మీకు 1-2 మార్కులు ఉన్నాయి. కానీ ఫస్ట్ లిస్ట్లో కాకుండా సెకండ్ లిస్ట్లో అయినా మీకు ఛాన్స్ ఉంటుందని నేనైతే చెప్పడం జరిగింది. చూశారు కదా, మీకు క్లియర్గా చూపించాను. భువనేశ్వర్ డేటా ఫుల్ డేటా నేను చెప్పడం జరిగింది. ఫస్ట్ డే చేశాను, సెకండ్ డే చేశాను, థర్డ్ డే చేశాను.
3 డేస్ సంబంధించినటువంటి డేటా మీకు క్లియర్గా నేను అందించాను. చూడండి మొత్తం వచ్చేసి 49% వచ్చేసి క్వాలిఫై కావడం జరిగింది. 49% క్వాలిఫై అయినారు. మొత్తం వేకెన్సీ వచ్చేసి 2000+ వేకెన్సీ అయితే ఉన్నాయి. ఒక పోస్ట్కు 2 మెంబర్స్ కూడా లేరన్నమాట. ఈ యొక్క భువనేశ్వర్ సంబంధించినటువంటి పీఈటీ ఈరోజు వచ్చేసి మన సికింద్రాబాద్ జోన్ వాళ్ళకి కూడా ఫస్ట్ డే కంప్లీట్ అయింది. ఇంకా వచ్చేసి వెబ్సైట్లో వాళ్ళైతే ఇంకా డేటా అనేది ఇంకా పెట్టలేదు. మొత్తం ఈరోజు వచ్చేసి 2,000 మందిని వచ్చేసి పిలవడం జరిగింది కదా. పీఈటీకి వచ్చేసి ఎంతమంది క్వాలిఫై అయినారు, ఎంతమంది నాట్ క్వాలిఫై అయినారు, ఎంతమంది ఆబ్సెంట్ అయినారు డేటా వచ్చేసి ఇంకా వచ్చేసి ఈ యొక్క సికింద్రాబాద్ సైట్లో వచ్చేసి ఇంకా వెబ్సైట్లో వచ్చేసి వాళ్ళైతే ఇంకా పెట్టలేదు. పెట్టిన తర్వాత నేను క్లియర్గా చేస్తాను. మొత్తం మనకు 22వ తారీఖు వరకు ఉంటుంది. ఈ జనవరి 12 నుంచి 22వ తారీఖు వరకు మన యొక్క సికింద్రాబాద్ సంబంధించినటువంటి పీరియడ్ అయితే ఉంటుంది. ప్రతి డే నేను చేస్తాను. ఎంతమంది క్వాలిఫై అయినారు, ఎంతమంది క్వాలిఫై అవుతున్నారు, ఎంతమంది ఆబ్సెంట్ అవుతున్నారు, ఎంతమంది నాట్ క్వాలిఫై అవుతున్నారు క్లియర్గా మీకు తెలియజేస్తాను. ఓవరాల్గా మొత్తం సికింద్రాబాద్ అన్ని డే బై డే ఎంతమంది క్వాలిఫై అవుతున్నారు క్లియర్గా మనం 22వ తారీఖు కూడా మొత్తం అని చేసుకున్న తర్వాత టోటల్గా ఎంతమంది క్వాలిఫై అయినారు, ఎంతమంది పోస్టులు అనేది క్లియర్గా చూద్దాం. ఈ రోజుతో భువనేశ్వర్ వచ్చేసి ఫస్ట్ జోన్ అనమాట. ఫస్ట్ జోన్ వచ్చేసి పీఈడీని కంప్లీట్ చేసుకుంది ఫ్రెండ్స్. ఓకే, ఇదే అనమాట భువనేశ్వర్ సంబంధించినటువంటి పీఈడీ యొక్క క్వాలిఫై పర్సెంటేజ్ వచ్చేసి 49% వచ్చేసి క్వాలిఫై కావడం జరిగింది ఫ్రెండ్స్. ఓకే, ఇదే అనమాట భువనేశ్వర్ సంబంధించినటువంటి పీఈడీ డీటెయిల్ ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.